안녕하세요. 오늘은 구독자님의 요청에 의해서 감을 그리는 방법을 설명을 곁들여 달라고 하셔가지고요. 오늘은 그 영상을 찍을 건데요. 스케치를 계속 하고 있었는데 영상을 꺼놓은 상태에서 스케치가 돼서 어쩔 수 없이 채색하는 방법만 드려야 할 것 같아요. 자, 감은 요거를 지금 반사가 돼서 잘 안 보이시죠? 요 감을 스케치를 그릴 거예요. 일단 이거는 단감인데요. 자, 단감의 꼭지 보이시죠? 꼭지는 여기 지금 떨어졌는데 설명 아까 영상을 찍다는데 잘못 찍어가지고 다시 하는 거거든요. 여기 이렇게 튀어나와 있는 거예요. 꼭지가 4개가 이렇게 튀어나와 있거든요. 잎이. 그리고 이 감이 여기 꼭지가 여기 튀어나오는 방향 쪽이 약간 이렇게 오문폭 들어갔어요. 이렇게 보이시나요? 어떻게 보면 이렇게 들어가 있습니다. 그럼 우리가 형태를 스케치를 할 때도 요거를 생각해서 그리면 되겠죠. 여기서도 이렇게 꼭지를 떼어보면 여기가 이렇게 들어가서 이렇게 보이시죠. 그리고 요거를 이제 꼭지를 보면서 잘 이렇게 들려져 있는 것도 있을 수 있고요. 똑바로 돼 있는 것도 있을 수 있고 거의 안 보이게 이렇게 돼 있는 것도 있을 수가 있겠죠. 그러면 여기 스케치를 한 걸 보고 영상을 채색을 하는 과정을 설명을 드리겠습니다. 자, 이거는 파브리아노지인데요. 파브리아노지는 제가 지금 2번째 사용해 보는 거고요. 자, 일단은 퍼머넌트 옐로 딥으로 전체적으로 한번 물 없이 칠하는 방법도 해보고요. 다양한 방법으로 해보겠습니다. 자, 밝은 부분에 퍼머넌트 옐로 딥 색을 먼저 이렇게 알아주시면서 살짝씩 옐로 오렌지 색도 살짝 해서 번지게끔 내려주세요. 자, 물칠 없이 그냥 바로바로 시작하겠습니다. 그러면서 아랫부분은 옐로 오커 색도 밝은 쪽에 한 번씩 이렇게 써줄 거예요. 그러면서 옐로 오렌지 색을 많이 이렇게 하고요. 마르기 전에요. 좀 더 옐로 오렌지나 버밀리온 색, 진한 색을 만들어서 어두움을 한번 더 잡아주는 거예요. 이거는 돌아가면 여기가 어둡게 되겠죠. 아예 젖어 있는 상태에서 색을 한번 입혀줘요. 그럼 나는 더 진하게 하고 싶다. 그러면 퍼머넌트 레드색도 살짝 들어가도 괜찮거든요. 이렇게 어두운 부분에 색을 칠해 주시면 돼요. 이 과정은 마르기 전에 이 과정이 다 돼야 된다는 거예요. 자, 이렇게 내가 어두운 색을 젖어 있는 상태에서 이렇게 넣어주시면 돼요. 그럼 다 했으면 또 다른 색 해서 찾아주시면 됩니다. 자, 여기는 숨어 있는 거를 한번 해볼게요. 자, 숨어 있는 감은 저는 작가들마다 쓰는 색은 다 달라요. 저는 옐로우 오커를 기본적으로 뒤쪽에 있는 거기 때문에 옐로보다는 조금 더 채도가 떨어진 오커 색을 이렇게 먼저 한번 넣어 보겠습니다. 자, 옐로우 오커 색에서 옐로우 오렌지 색을 섞으면 얘한테 사용했던 색보다는 조금 탁색이 나올 거예요. 뒤쪽에 나가는 색들은 이렇게 색을 칠해주는 것도 괜찮습니다. 그리고 닦아내거나 해야 될 부분은 바짝 마른 뒤에 닦아내도 되고요. 아니면 약간 덜 말랐을 때 닦아내도 되거든요. 근데 닦아내야 될 부분은 그건 이제 닦아낼 때 말씀을 드릴게요. 자, 여기서 옐로우 오커에다가 보통 옐로우 오커 색은 탁색이기 때문에 한 가지만 사용하는데 여기서는 멀리 있는 부분을 보여줘야 되기 때문에 이렇게 옐로우 오커에다가 옐로우 오렌지나 버밀리온을 섞어서 사용해주면 느낌이 또 다르답니다. 자, 속에 있는 거기 때문에 어둡게 들어갈게요. 이렇게. 자,
이런 식으로 감을 다 칠해주면 되고요. 자, 잎사귀는요. 처음에는 밝게 가세요. 저는 보통 이 감 꼭지는요 굉장히 진하거든요. 초록빛이 아주 강하거나 아니면 떡잎이 이렇게 떡잎이 져가지고 갈색빛이 나거나 하거든요. 그러면 일단 강한 색부터, 강한 색도 밝은 색을 먼저 칠하는 거겠죠. 자, 이게 강한 색이에요. 강한 색에 이거는 비리디안 색을 물을 많이 섞은 거고요. 지금은 섀도우 그린 색에 비리디안에 섀도우 그린을 섞어서 어둠을 이렇게 딱 만들어 줄 거예요. 밝은 부분은 남겨 놓고요. 어두운 부분에만 밝은 부분이 3분의 1이다 그러면 밝은 부분을 3분의 1만 칠하면 안 되고요. 2분의 1을 밝은 부분을 칠해 놓고 어두운 부분을 칠하면서 잡아 먹으면 돼요. 밝은 부분을. 자, 여기서도 얘도 얘보다는 약간 밝게 어둠이라고 하더라도 우리 인맥 부분 살짝 남겨 놓으면서요. 이렇게 칠하는 거예요. 그럼 여기는 반사가 되기 때문에 조금 밝을 수가 있으니까 조금 밝은 색으로 칠하고요. 이렇게. 그리고 넘어가면서 섀도우 그린 색을 강하게 써서 넘어가는 부분 있죠. 여기에 섀도우 그린 색을 칠해 주시는 거예요. 이렇게. 이렇게 칠해 주시는 거예요. 그리고 밝은 부분, 인맥 빼는 부분은 나중에 닦아주면 되니까 이런 식으로 표현하면 되고요. 여기 부분 있죠. 여기 부분은 이제 약간 떡잎이 졌어요. 그럼 떡잎을 진 거를 표현을 할 때 일단은 감의 색을 칠해 주는 거예요. 감. 이 단감의 색이 이렇게 보이죠. 그러면 이 단감에 기존에 이 감색 칠한색 물감에다가 물만 살짝 더 넣어가지고 칠한 거고요. 이제 반대편은 버밀리온 색을 살짝 더 섞어가지고 이렇게 인맥을 살짝씩 남겨 놓으면서 칠해 주는 거예요. 자, 어느 정도 칠해 주고는요. 이제 거기다가 쉐프 그린 색을 옆에다가 만들어 주는 거예요. 잎을 그리거나 색감을 사용하거나 채색을 할 때요. 모든 작가들의 방법은 다양하고 다르기 때문에 제가 이게 꼭 정답이다 라고 말씀은 드릴 수가 없어요. 왜 그러냐면 선생님들마다 그리는 방법이 다 다르기 때문에 저는 이렇게 그린다는 거를 종이에 따라 가지고 다양하게 그려줘야 되기 때문에 이 파브리아노 종이는 이거 보시죠. 눕혀놓지 않고 세워서 하면 얼룩이 굉장히 많이 지고 번짐이 굉장히 많더라고요. 아르시보다도 더 번짐이 심하게 지더라고요. 그래서 번지는 거 물맛을 좋아하시는 분은 이렇게 파브리아노를 사용하시면 되고요. 나는 조금 덜 번져도 되지만 물맛이 조금 더 예쁘게 나는 걸 원한다 그러면 아리쉬를 사용하시는 것도 괜찮습니다. 자, 그러면 이런데 이렇게 조금 더 넣어주고요. 여기서도 연결해서 더 넣어주고 이거를 이제 이게 끝이 아니라 여기에서 이제 또 손을 봐주면 되거든요. 자, 이 끝이 이렇게 붉은빛이 많이 돌아요. 그러면 이 붉은빛의 색을 칠해주는 겁니다. 자, 이렇게 갈색으로, 그러니까 떡잎으로 지지 않은 것과 지지 않은 것과 떡잎이 된 것과를 이렇게 그려드렸거든요. 그러면 이런 식으로 해서 계속 다 그려가시면 될 것 같아요. 영상을 제가 빨리빨리 찍어 보겠습니다.
자, 이제 어느 정도 말랐으면은요, 인맥을 그려줄 거예요. 자, 인맥은 납작한, 조금 단단한 납작한 붓을 이용해서요, 여기 인맥 돌아가는 부분을 살살 닦아주시는 거예요. 이렇게. 이렇게. 그래서 너무 티나지 않게 닦아주셔도 돼요. 살짝만 그냥, 아, 거기 인맥이 있다라는 것만 설명을 해주면 되지, 그걸 일일이 다 파헤쳐 가지고 해줄 필요는 없고요. 감잎은 이 인맥이 촘촘하게 있지가 않더라고요. 띄엄띄엄 좀 간격이 있더라고요. 제가 기계가 아닌 이상 아무리 사물을 관찰한다고 해도 똑같이 그릴 수는 없어요. 그쵸? 그래서 자, 이렇게 인맥을 닦아주시면 됩니다. 암 꼭지 부분은 약간 뭐라고 얘기해야 되지? 올리브 그린보다도 연하게 색을 만들어서 감꼭지를 그려주시면 돼요. 자, 갈색빛이 도니까요. 올리브 그린 연하게 해서 거기다가 쉐프그린을 살짝, 옐로우 오커색을 섞으면 될 것 같은데요. 자, 이 감꼭지입니다. 감꼭지에 밝은 부분이 있고 어두운 부분이 있는데요. 자, 이건 어두운 부분으로, 밝은 부분을 먼저 감꼭지를 색을 이렇게 해주세요. 밝은 부분 먼저 해주고요. 그 다음에 뒤에 돌아가는 부분을 어두운 부분으로, 자, 어두운 부분, 이것도 어두운 부분이거든요. 그래서 여기는 어차피 어두울 부분이기 때문에 줄기가 들어갈 부분이기 때문에 그냥 어둡게 다 들어가셔도 돼요. 그리고 감꼭지. 자, 감꼭지도 어두운 부분이 들어가지만 살짝 우리 감의 색도 같이 살짝씩 넣어주는 것도 괜찮아요. 자, 이렇게 넣어주시고요. 가지 부분은 붉은빛도 살짝 돌면서 초록빛도 돌고 붉은빛도 돌면서 밤색도 돌아요. 그러니까 색을 칠할 때요, 좀 색을 잘 골라주셔야 됩니다. 저는 번트 시엔나에다가 핑크를 살짝 섞으면, 번트 시엔나에다가 핑크를 살짝 섞어서 가지를 색을 만들어 주겠습니다. 자, 일단은 어두운 부분들을 칠하기 전에 밝음을 조금 더 붉은빛이 돌아야 되겠네요. 그러면 이렇게 먼저 밝은 색을 전체적으로 먼저 칠해 준다고 생각하셔야 돼요. 그리고 나서 그 밝은 부분에 있죠, 한번 붓으로 딱 닦아내세요. 기존에 칠했어도 색을 칠해 놓은 거에서 한번 싹 닦아 놓으시고요. 그리고 나서 어두운 색으로 번트 엄버나 번트 엄버 색도 괜찮겠네요. 기존에 만들어 놨던 색에다가 번트 엄버 색을 살짝씩 이렇게 밑에 어둠만
한 번씩 이렇게 툭툭 던져 주시는 거예요. 살짝 라인을 긋는다고 생각하고요. 여기가 지금 젖어 있기 때문에 색이 싹 번지거든요. 그래서 번트 한 번색을 살짝씩 가주시면 되고요. 자, 이쪽에 또 더 어두운 부분에는 어두운 색을 만들어서 살짝, 감은요 엄청나게 빽빽하게 열려 있어요. 그래서 감들은 가지가 조금 그늘지는 부분에는 좀 이렇게 색이 어두운 색일 수가 있고요. 햇빛을 바짝 받는 부분에서는 조금 밝게 보일 수가 있거든요. 자, 이렇게 해서 이렇게 색을 어두운 색 먼저 줘도 되고요. 밝은 색을 먼저 깔아도 되고요. 방법은 본인이 편한 스타일로 가시면 됩니다. 이렇게 먼저 밝은 색 깔아주고 나중에 어두운 색 들어가면 되겠죠. 자, 여기는 감과 색이 같아지면 색이 안 어울리거든요. 그래서 그쪽으로는 의도적으로 조금 실제로 밝다고 하더라도 나 감꼭지야 하는 거를 의도적으로 어두운 색을 칠해서 감가지라는 부분을 표현을 해 주셔야 돼요. 실제로 감과 색이 비슷하게 나온다고 하더라도 조금 어둡게 넣어서 가지라는 표현을 해 주세요. 똑같이 하면 다 묻혀버리거든요. 자, 이런 식으로. 그러면 여기도 지금 말르면 어둠 더 줘도 되겠다. 그러면 아랫부분에 또 선을 긋듯이 한 번씩 어둠을 이렇게 주시는 거예요. 이렇게. 자, 단순하게 그려도 되고요. 나는 좀 더 세밀하게 그릴 거야. 그런 표현을 많이 해 주셔야 되겠죠. 이런 식으로 표현이 들어가면 됩니다. 이런 식으로 표현을 해 주시면 됩니다. 물이 떨어져서 닦았더니 빵꾸가 났어요. 빵꾸 난 거는 보수 작업을 해야겠습니다요. 자, 주변의 색을 싹 칠해내고 물감을 물을 한번 묻히고요. 이렇게 펴서 물을 묻혀놓고요. 거기 부분에 어둠을 칠해주면서 빵꾸를 떼어주세요. 자, 감은 그냥 맨들맨들하기 때문에 이렇게 칠해놓은 상태에서 그냥 끝내도 괜찮아요. 내가 표현을 더 하고 싶으면 더 해도 되고요. 그냥 나는 여기서 끝내도 상관없습니다. 자, 여기 가운데 점자 한번 찍어주고요. 왜냐면 이 파브리아노는 위에 색을 더 입힐수록 자꾸 얼룩이 지더라고요. 그래서 한 번에 끝내라고 해드리고 싶어요. 얘는 한 번에 끝내는 걸 추천드립니다. 여기서 한번 싹 라인이 싹 넣어주고 그 부분을 밑에서 라인 그라데이션 살짝 닦아주시는 거예요. 이렇게. 그러면 여기서도 이게 각이 지는 부분이기 때문에 어둠이 이렇게 잡힐 수가 있거든요. 그럼 여기를 싹 그라데이션해서 이렇게 냅둬도 돼요.
오늘 영상은 여기까지 하고요. 완성되는 작품들은 마무리해서 한 번 더 올려드리겠습니다. 감사합니다.